హలో హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ భవిష్యత్ టాక్స్. నేను మీ భవానీని. ఈరోజు వీడియో వచ్చేసి అమెజాన్ నుంచి తీసుకున్నానండి ఈ ఐటము. అండ్ చాలా మంచిగా అనిపించింది ఐటమ్ అయితే. మంచి రివ్యూ కూడా ఇస్తాను ఖచ్చితంగా. చూడండి అన్బాక్సింగ్ ఏంటో అనేది. కూంబ్ అండి, కూంబ్. ఇది నేను వేగా నుంచి తీసుకున్నాను. చాలా మంచిగా ఉంది ప్రోడక్ట్ అయితే మాత్రం. మీకు కనుక ఈ ఐటెం కావాలనుకుంటే కింద డిస్క్రిప్షన్లో లింక్ ప్రొవైడ్ చేస్తాను. నేను అమెజాన్ నుంచి పర్చేస్ చేశాను, బట్ నాకు లింక్ షేర్ చేయడానికి నాకు వీలు కాలేదు. సో నేను ఫ్లిప్కార్ట్ నుంచి నేను షేర్ చేశాను. సో ఫ్లిప్కార్ట్లో అయినా కూడా అండ్ అమెజాన్లో అయినా సేమ్ ప్రైస్ ఉందండి. సో మీకు ఏమీ ప్రాబ్లం అయితే లేదు, ఎక్కడైనా బై చేయొచ్చు. అండ్ ఇది వచ్చేసి మనకు అంటే రఫ్గా ఏం లేదు, చాలా స్మూత్గా ఉంది అండ్ కన్వీనియంట్గా కూడా ఉంది. మనం కూమ్ చేసినప్పుడు మన హెయిర్స్ అనేది కూడా చాలా అయితే చాలా స్మూత్గా అండ్ ఏమంటారు ప్లఫీగా ఉంది. చాలా హెయిర్స్ కూడా చాలా మంచిగా అనిపించింది నాకైతే మాత్రం. ఇది వచ్చేసి ప్రైస్ 180 ఉంది. మీకు షాప్స్లో కనుక దొరికినట్లయితే మీరు 180కే పర్చేస్ చేయొచ్చు. బట్ యాప్స్లో అయితే మనకు 40 రూపీస్ ఎక్స్ట్రా ఉంది. అది మేబీ షిప్పింగ్ చార్జెస్ వైస్ కలెక్ట్ చేస్తున్నారు. సో మీకు అనేది షాప్స్లో దొరికితే ఖచ్చితంగా తీసుకోండి, 180కే వస్తుంది. అండ్ ఈ బ్రిస్టల్స్ అనేటివి చాలా స్మూత్గా ఉన్నాయి అండ్ చాలా అయితే చాలా మంచిగా అనిపించిందండి, అందుకే రివ్యూ చేస్తున్నాను. అండ్ వీడియో క్లిప్ కూడా యాడ్ చేశాను చూడండి. హెయిర్స్ అనేది ప్లఫీగా చాలా మంచిగా అనిపించింది. ఏదైనా హెయిర్ సెలూన్కి అలా వెళ్తే మనకు వాష్ చేసినాక బాగా వాళ్ళు రెడీ చేస్తారు కదా, అలా అనిపించింది నాకైతే మాత్రం కూమ్ చేశాక. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. అండ్ టేక్ కేర్, బాయ్.